అమలుకాని హామీలిచ్చి కాంగ్రెస్ ప్రభుత్వం రైతులను దగా చేసిందన్నారు బీఆర్ఎస్ నేతలు. ఇక 6 గ్యారెంటీలు అమలు చేయడంలో రేవంత్ సర్కార్ విఫలమైందన్నారు. ఫోర్త్ సిటీ పేరుతో ముఖ్యమంత్రి ఇన్సైడ్ ట్రేడింగ్ కు పాల్పడుతున్నారని ఆరోపించారు. మేడ్చల్కు మెట్రోను విస్తరించాలని డిమాండ్ చేశారు బీఆర్ఎస్ నేతలు. రైతుల గోసెలు కాంగ్రెస్ ప్రభుత్వం పట్టించుకోవడం లేదన్నారు బీఆర్ఎస్ వర్కింగ్ ప్రెసిడెంట్ కేటీఆర్. దసరా పండుగ వేళ వ్యవసాయాన్ని దండగలా మార్చిన సీఎం రేవంత్ కు రైతన్నల చేతిలో దండన తప్పదని విమర్శించారు. ఒకే రోజు 3 రైతులు బలి కావడానికి ముమ్మాటికి రైతు వ్యతిరేక రేవంత్ సర్కారే కారణమని ఆరోపించారు. అన్నదాతలు ఆత్మస్థైర్యం కోల్పోవద్దన్నారు. ముంచే రోజులు తొందరలోనే పోతాయని, మంచి రోజులు మళ్లీ వస్తాయంటూ ట్వీట్ చేశారు కేటీఆర్. 6 గ్యారెంటీలు అమలు చేయడంలో కాంగ్రెస్ ప్రభుత్వం విఫలమైందన్నారు మాజీ మంత్రి హరీష్ రావు. అవ్వాతాతలకు ఇస్తామన్న 4000 పింఛన్లు ఎగ్గొట్టారన్నారు. రుణమాఫీ పూర్తి స్థాయిలో చేయలేదన్నారు. రైతు బంధును నిలిపేశారని మండిపడ్డారు. రైతు భరోసాకు దిక్కు లేకుండా పోయిందని, బోనస్ ఓ బోగస్ అని విమర్శించారు. ఏడాదిలో 2 లక్షల ఉద్యోగాలు ఇస్తామన్న కాంగ్రెస్ 10 నెలలు గడిచినా అతిగతి లేదని విమర్శించారు. 4000 నిరుద్యోగ వృత్తికి నీళ్లు వదిలారంటూ ట్వీట్ చేశారు హరీష్ రావు. మేడ్చల్కు మెట్రోను విస్తరించకపోతే పెద్ద ఎత్తున ఉద్యమిస్తామన్నారు కుత్బుల్లాపూర్ ఎమ్మెల్యే కేపీ వివేకానంద. మెట్రో సాధన సమితి ఆధ్వర్యంలో జీడిమెట్లలో నిర్వహించిన మహాధర్నా కార్యక్రమంలో పాల్గొన్నారు ఎమ్మెల్యే. ఫోర్త్ సిటీ పేరుతో ముఖ్యమంత్రి ఇన్సైడ్ ట్రేడింగ్ కు పాల్పడుతున్నారని ఆరోపించారు వివేకానంద. కాంగ్రెస్ ప్రభుత్వం వచ్చిన తర్వాత ఇలాంటి ఆలోచన లేకుండా, ఇలాంటి అధ్యయనం లేకుండా ఇక్కడ ఈ యొక్క మెట్రో రైలు నీటి నుంచి ఇలాంటి ప్రతిపాదనలు కూడా ఉన్న ప్రతిపాదనలు కూడా అన్ని కూడా రద్దు చేసి ఇంత పెద్ద మహానగరాన్ని విస్మరించి తన ఊహానగరం ఏదైతే ఉన్నదో ఫోర్త్ సిటీ అని చెప్పుకుంటా ఉన్నారో ఈ యొక్క మహానగరాన్ని వదిలిపెట్టి తన ఊహానగరానికి మెట్రో రైలు తీసుకెళ్తా అంటే ఇక్కడ ప్రజలందరూ కూడా ఆగ్రహంతో రగిలిపోతా ఉన్నారు. సికింద్రాబాద్ బేగంపేటలోని కట్టమైసమ్మ అమ్మవారిని దర్శించుకున్నారు మాజీ మంత్రి ఎమ్మెల్యే తలసాని శ్రీనివాస్ యాదవ్. దేవి నవరాత్రుల్లో భాగంగా అన్నపూర్ణాదేవి అలంకారంలోని అమ్మవారిని దర్శించుకొని మొక్కులు చెల్లించుకున్నారు.